그 세 글자 네 눈에 떠올라. 잠깐만, 아니야. 떠오른 그 말. 오늘은 그 말을 하기 싫어. 많이 해본 것 같아. 고백은 조금씩 상하잖아. 오늘은 나 좀 다르게 그 말 안 할게. 사랑해. 너와 나 사이에 선을 지울래. 그러면 그 말도 필요 없는 걸. 그 얘긴 많이 해본 것 같아. 고백은 조금씩